물론 이제 임신하면 체중 증가하고 폐 용량 줄고 각성 많아지고 무호흡증이 생길 수 있고 뭐 이런 얘기를 드렸지만, 우리 이제 인체는 그렇게 호락호락하진 않습니다. 임신 자체가 호흡을 도와주는 면도 있어요. 임신하고 프로게스테론이 증가하기 때문에 그게 우리 호흡을 할 수 있게 자극을 많이 줍니다. 그리고 배가 나오면 자연스럽게 옆으로 누울 수밖에 없거든요. 옆으로 누운 자세는 무호흡증을 완화시키는 데 또 도움이 되고, 또 하나는 임신 시에는 이제 렘수면이라는 게 무호흡이 악화되는 수면인데, 그 렘수면도 좀 줄기 때문에 여러모로 수면 무호흡증을 예방하는 그런 작용도 어느 정도 작동하기 때문에 너무 과도한 걱정을 하실 필요는 없습니다. 그리고 설령 무호흡증이 생겨도 양압기 쓰시면 되니까 걱정 말고 임신하시길 바랍니다.